लाइक डन बोल रहे हैं डोरा डोरा, थैंक यू लाइक देने के लिए, थैंक यू सो मच। मुकल ब्रो एक एक लाइक दे दो, और क्या बोलूं। সবাইকে অসংখ্য ধন্যবাদ যারা যারা আছো আমার লাইভে। সবাইকে থ্যাংক ইউ সো মাচ আমার লাইভ জয়েন করার জন্য আর পাশে থাকার জন্য। যদি কেউ নতুন থেকে থাকো সাবস্ক্রাইব করে দিও চ্যানেলটিকে, এবং যদি কেউ লাইক দিতে ভুলে গিয়ে থাকো তাহলে অবশ্যই লাইক দিয়ে দিও আমার এই লাইভটিকে। এতক্ষণ ধরে থাকার জন্য থ্যাংক ইউ সো মাচ, সাথে থাকার জন্য, পাশে থাকার জন্য। जो कोई भी नए हैं, अगर कोई नए हैं तो प्लीज़ सब्सक्राइब टू माय चैनल एंड लाइक दिस लाइव। नोटिफिकेशन ऑल करके बेल आइकन ऑन करके प्लीज़ सब्सक्राइब टू माय चैनल, ताकि मैं जब भी वीडियो दूँ अपने वीडियोस के थ्रू आप लोग के पास पहुंच जाऊँ और आप लोग को नोटिफिकेशन मिले मेरे वीडियोस का। थैंक यू सो मच एवरीवन फॉर जॉइनिंग माय लाइव। Whoever is there, if anyone is there who is new to my channel, please subscribe to my channel and like this live. Thanks a ton everyone. সবাইকে অসংখ্য ধন্যবাদ যারা যারা আমার সাথে এতক্ষণ ধরে আছো। राइटर गेमिंग थैंक यू, वोकल ब्रो और एक लाइक देने के लिए थैंक यू सो मच। লাইক দেওয়ার জন্য অনেক অনেক ভালোবাসা। সবাইকে বলবো একটা করে লাইক দিয়ে দিও যদি কেউ লাইক দিয়ে যেতে ভুলে গিয়ে থাকো। সবাইকে অনেক অনেক ভালোবাসা। দাদাই আমি কি পরশুদিন লাইভ, আমি তো কালকে থাকছি না, তো পরশুদিন লাইভ করবো তো দাদা একটু জানিও। তুমি মনে হয় হ্যাঁই বলেছিলে, আমার ঠিক মনে পড়ছে না। আমার তো মনে হয় তুমি হ্যাঁই বলেছিলে আমাকে। হ্যালো বলছে মেলা বাবলু সে ভোকাল প্রো, থ্যাংক ইউ সো মাচ, থ্যাংক ইউ সো মাচ ভোকাল, থ্যাংক ইউ সো মাচ। সবাই একটা করে লাইক দিয়ে যাও যারা আছো। যদি কেউ নতুন কেউ থেকে থাকো অবশ্যই লাইভটিকে লাইক দিয়ে আমার চ্যানেলটিকে সাবস্ক্রাইব করে যাও, বেল আইকন অন করে নোটিফিকেশন অল করে। সবাইকে অসংখ্য ধন্যবাদ এতক্ষণ ধরে পাশে থাকার জন্য। सभी को बहुत सारा प्यार। जो भी मेरे इस लाइव को देख रहे हैं साथ में जुड़े रहने के लिए बहुत बहुत शुक्रिया। जो भी है अगर कोई नए हैं तो प्लीज़ सब्सक्राइब टू माय चैनल एंड लाइक दिस लाइव, ताकि मैं वीडियो देने के साथ साथ आप लोग के पास पहुंच जाऊं अपने वीडियोस के द्वारा। तो ज़रूर लाइक करें इस लाइव को और सब्सक्राइब करें मेरे चैनल को। थैंक यू सो मच।